지하철이 멈췄다. 아니요, 오늘은 달립니다. 그것도 비트에 맞춰서요. 처음엔 독일 지하철 보일러룸이란 제목으로 올라왔지만 사실 이건 덴마크 코펜하겐의 잉아우 플레스역. 진짜 움직이는 클럽이 된 메트로입니다. 이거 달리면 차체 부서지겠는데? 아니, 그전에 난 무릎이 먼저 나가겠어. 내향인들은 이 안에서 지옥을 경험 중이다. 댓글창은 그야말로 아수라장이었죠. 근데 생각보다 안전했습니다. 대부분 정차 중이거나 서스펜션이 충격을 흡수하게 설계된 거라고 하네요. 결국 사람들은 이렇게 말했습니다. 이게 진짜 북유럽식 열정이지. 지하철도 춤추는 나라 덴마크였습니다. 톡톡 점프였습니다.